ครับ มื้อนี้ พดออกออก โอ้ย แกงเห็ดละโงกพี่น้องเอ้ย ครับ กะว่าสุกแล้ว พ่อดำก็สิเอาผักน้องตู่ลงครับนี่ ผักน้องตู่ก็มันแห้งแล้งนะครับ ได้แต่ดอกมันแม่พี่น้องเอ้ย มาบาดนี่ เบิ่งพ่อดำโคเล่พี่น้องเอาเบิ่ง โอ้ หอมครับ ครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ สวัสดีค่ะ แม่นกครับ มื้อนี้แม่นกพามาแกงเห็ดละโงกครับ เบิ่ง ตาออนซอนเห็ดละโงกแม่นก มีแต่เห็ดละโงกเหลืองกับเห็ดละโงกขาวเด้อครับ ดอกใหญ่ๆครับ ได้มาเต็มถาดเลยครับ มีแต่ดอกจุ่มๆครับ ปรุงก่อนบ่พ่อดำ หรือว่าจะเอาเห็ดใส่ก่อน แล้วแต่ครับ เฮ็ดอะไรก็ได้ ปรุงก่อนก็ได้ แต่สะออนแต่เห็ดละโงกนี่แหละ ดอกใหญ่แฮงครับ เห็ดละโงกเหลืองก็มี เอามาเบิ่งวิธีแกงครับ มื้อนี้แม่นกได้ใบส้มโมงครับ ใส่น้ำปลาแดกครับ ลงไปเลยสองจอง ใส่เลยเด้อ ผงนัวเด้อ แม่นกใส่ชูรสก่อนแล้ว ผงนัว ผงวิเศษครับ มื้อนี้ ใบส้มโมงให้พี่น้องเขาเบิ่งนะครับ ส้มโมง งามแฮง นั่งคักๆก่อน แม่น ให้มันมีส้มแน่ ผิดแนวเดียวเนาะแม่นกเนาะ บ่มีผักอะนะ ผักอันขมๆจักหน่อยนะ ผักสะไล ผักใส่ครับ นี่พี่น้อง ดอกใหญ่แฮง ใส่ไปเลย อู้ ดอกใหญ่นี่ต้องผ่าเลยนี่ ผ่าครับ ผ่าดอกใหญ่ เอาดอกใหญ่ มีดก็เอามาอยู่ แม่น แม่นกสิแกงเบิดดอกเลยนะครับมื้อนี้ แกงเห็ดละโงก ใส่ผักนางตู่ครับ แซ่บๆ การแกงนี่บ่ยากดอกครับ บ่ค่อยได้ใส่อีหยังหลายอย่าง ส่วนมากก็มีเกลือ มีเกลือแล้วก็น้ำปลาแดกครับ ชูรส น่ารักอีหลีพ่อดำนะ เห็ดละโงกน้อย ละโงกเหลืองครับ แซ่บไผได้นี่ มันหอม ความอุดมสมบูรณ์ครับ ฝนบ่ตก แต่ว่าเห็ดละโงกเกิด ถาดใหญ่ๆเลยครับ ใส่เบิดอยู่บ่ ตัวนี้น้องว่าได้นี่ล่ะ ตีนมันบ่ ตีนเห็ดละโงกครับ ใส่ลงไปเลยเพื่อน้องวุ่นน้องวายนะ แม่น วุ่นวาย วุ่นวาย เบิ่งไข่ใหญ่ ไข่ใหญ่นี่สิผ่าก่อนเด้อพ่อดำ แม่น เดี๋ยวผ่าใส่เลย มีดเฮาก็อยู่ใส่เนาะ น่ะ ในกระตานะ แม่น โอ้ กระตาวิเศษครับ จกลงไปมีเบิดซุแนว ดอกใหญ่พี่น้อง ผ่าเชื้อ ไข่พี่น้อง ไข่ ไฟเฮาบ่จู๋แต่ก่อนบ่ เอาละ ไฟแฮงบ่ ฮ้อนอยู่ ดังกำลังบ้องพี่น้อง ดังกำลังบ้อง บ่ต้องใส่น้ำหลายเด้อค่ะพี่น้อง แม่น แกงเห็ดนี่บ่ต้องใส่น้ำหลายครับ เพราะว่าเวลาเห็ดสุกแล้ว น้ำก็สิออกมาจากเห็ดอีกเทื่อนึงนะครับ พี่น้องถ้าเบิ่งโลด พอดีครับ ใส่น้ำส่ำนี่ โอ้ เปลี่ยนทาง เปลี่ยนทาง เปลี่ยนไปทางใด เอ้า ก็อยากเปลี่ยนทางครับ บ่ไหว บ่ไหวค่ะพี่น้อง ควันมัน เห็ดสิตูนหานมันนี่นะเนาะ เห็ดสดๆ คือบ่าวระเบอว่า อันใดโดดลงน้ำนี่ เราว่าสดเบิดได้พี่น้อง ยังบ่ตายเลยนะพี่น้อง เห็นบ่ ส้มโมงครับ เวลาเราใส่แล้วก็สิเป็นสีน้ำตาล บ่ดำ โอ้ย ตัวกำปั้น ส่ำกำปั้นเลยครับ ใหญ่กว่าหนาเลยพี่น้อง อุดมสมบูรณ์บักคักๆเลย ผ่าเบิ่งดู มาถ่ายพี่น้อง ใหญ่ คล้ายๆเห็ดเฟืองเนาะ ผ่าอีกบ่ จี่แจ่วก็ได้ แม่นผ่าเลย ใหญ่แฮง จี่แจ่วก็ได้นะครับ เห็ดละโงก แกงเบิดเลยได้นี่ แม่น ใส่เบิดเลยครับ สองเลยตัวนี้ มื้อนี้บ่าวดำสิบ่กินข้าวหลาย สิกินแต่เห็ดครับ กินหมายปีครับ ปีนี้หอกำลังออกครับ เห็ดละโงกเฮา เอา ใส่ไปเลยบัดนี้ ฝากพี่ฝากน้องครับ ติดตามผลงานนำ กดไลค์กดแชร์ครับ เป็นกำลังแรงอกแรงใจให้ช่องฮักนกแชนแนลครับ มื้อนี้ก็เฮ็ดวิธีแกงเห็ดให้เบิ่งครับ แต่ละมื้อพี่น้องอยากกินหยังก็ใต้คอมเมนต์มาไว้ได้เด้อครับเด้อ เฮ็ดให้เบิ่งก็ได้ นี่ไข่ ไข่เห็ดละโงกครับ แต่ส่วนมากก็เฮ็ดบ่ค่อยยากเด้อครับ เฮ็ดเมนูแกง ช่วงนี้สิลง สิขึ้นภูเด้อพี่น้อง แม่น จักหน่อยพาพี่น้องขึ้นภู มื้อวานนี่ก็เห็ดละเพาะ มื้อนี้ก็เห็ดละโงก มื้ออื่นก็เห็ดไข่ ว่าซั่นบ่ กินแต่แกงเห็ด ช่วงนี้ นี่แหละครับ กินแต่เห็ดเด้อ แม่น พี่น้อง เห็ดหน่อไม้ครับ ออกตามฤดูกาล ว่าอยู่บ้านเฮาก็กินอาหารตามฤดูกาลเนาะ น้องวุ่นน้องวายนะครับ เป็นผู้ล้าง ล้างสามน้ำอยู่ได้แหละ ป๊า ด อบอุ่นขนาดเลย เบิดละบ่ตอนนี้ ใส่เบิดเลย ใส่เบิดเลย น่ะ เริ่มฟดแล้วครับ บ่แซ่บบ่นัวจะปรุงเอาใหม่พี่น้อง แม่น ให้สุกกว่านี้ซะก่อน ใส่ชูรสกับปลาแดกคือบ่าวดำว่าล่ะครับ แซ่บครับ เห็ดละโงกเหลืองน่ารักน่ารักน่ะ จูไฟใส่มันลุกครับ เบิ่ง น้อยๆ ไฟเฮา มา เดี๋ยวจะมาเบิ่งอีกเทื่อนึงครับ บาดนี้ โคเล่ นี่แหละครับ โคเล่ก่อน โอ้ แม่นกสิโคเล่ โคเล่ก็คือคนครับ จองได้พี่น้อง จองกับแอวอ่อน จองแอวอ่อน อันดีๆ ก็บ่มีบ่ เพิ่นว่าลืมถือมาครับ โอ้ ดอกใหญ่นะ แซ่บนำส้มโม่งนี่แหละครับ ลางเทื่อก็แซ่บ ควันครับ แซ่บบ่ยังใส่ควันนั่น จูฟืนเข้าครับยานี่ นี่ เตาแก๊สเฮาบ่ต้องใส่ครับ ดังฟืนเอาเลย บ่ต้องเสียเงินเลยครับนี่ ฟืนนี่หาเก็บเอาครับนี่ หลายแฮง แล้วล่ะจ้ะ โคเล่แล้วบ่นี่ โคเล่แล้ว เอา เดือดอีก ถามเดือดอีกรอบนึงครับ เดี๋ยวบ่าวดำขออนุญาตจูไฟให้แม่นกก่อนครับ เอา ใส่ไฟลุกๆ นี่แหละครับ มื้อนี้ พดออกๆ โอ้ย แกงเห็ดละโงกพี่น้องเอ้ย ครับ กะว่าสุกแล้ว พ่อดำก็สิเอาผักน้องตู่ลงครับนี่ ผักน้องตู่ก็มันแห้งแล้งนะครับ ได้แต่ดอกมันแม่พี่น้องเอ้ย มาบาดนี่ เบิ่งพ่อดำโคเล่ให้พี่น้องเฮาเบิ่ง โอ้ หอมครับ เอา ซีมแล้วครับ พ่อดำ ฮ้อนแฮงนะครับ ไฟลุกๆ เฮานี่ ซิมแบบฮ้อนๆ เลย แม่น โอ้ คือหอมนะครับ เห็ดละโงก แซ่บบ่พ่อดำ ส้มจักหน่อย แล้วก็สิมีความหอมของเห็ดครับ หอมของผักอีตู่นำแหละครับ ออกสีส้มๆ ผักส้มโม่ง เอา น้องบุญก็อยากซีม เอา ซีม เปลี่ยนกันเข้า ไฟน่ะลุกแน่หน่อย ไปครับ แซ่บๆ นำกันบัดนี้ อย่าเพิ่ง ขอซิมน้ำนะ เอาละ เบอร์ก็อยากซีมครับ ฮ้อนเด้ ทางด่วนนั่นน่ะ บ่ต้องเป่า มันเย็นแล้ว แม่น บ่ได้เป็นหยังเลยได้เอา แซ่บครับ 10 โล ไปกินข้าวแซ่บๆ นำกันครับบาดนี้